환절기 비염 고통거 안아본 것. 안녕하세요. 아무쇼츠 챌린지입니다. 환절기 비염으로 고통받는 사람들은 재채기, 콩아 키움, 콧물 등으로 일상생활이 힘들어집니다. 특히 밤에 증상이 심해져 숙면을 취하기 어렵습니다. 비염 환자가 자주 코를 풀거나 재채기를 하면 주변 사람들에게 불편을 줄 수 있습니다. 특히 재채기 소리와 휴지 사용이 많은 환경에서는 집중력이 떨어질 수 있습니다. 비염으로 인해 일상생활에서 스트레스가 증가하고 집중력이 떨어지며 피로감이 쌓이게 됩니다. 심한 경우 두통과 눈 가려움 등까지 동반될 수 있습니다. 먼저 집안을 청결하게 유지하고 먼지와 알레르겐을 최소화하세요. 공기청정기를 사용하고 침구류를 자주 세탁하는 것이 중요합니다. 적절한 실내 습도를 유지하세요. 가습기를 사용해 실내 공기가 건조하지 않도록 하고 따뜻한 물로 샤워하거나 세수를 자주 하여 코를 촉촉하게 유지합니다. 비염에 좋은 음식을 섭취하세요. 비타민C가 풍부한 과일과 채소, 오메가3 지방산이 많은 생선을 섭취하면 증상 완화에 도움이 됩니다. 필요 시 항히스타민제나 비강 스프레이와 같이 약물 치료를 병행하세요. 전문의와 상담 후 적절한 약을 처방받아 사용합니다. 규칙적인 운동과 충분한 수면으로 면역력을 강화하세요. 스트레스를 줄이고 균형과 절주를 통해 비염 증상을 관리합니다.